คนไทยใจใหญ่ใจซัพพอร์ต ทั้งๆ ที่ประเทศของตนเองก็ถูกอุทกภัยแผ่นดินไหวหนักหน่วงพอสมควร แต่ก็ยังส่งกองกำลังหน่วยกู้ภัยไปช่วยเหลือประเทศพม่า กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับเรื่องแผ่นดินไหว เรื่องความช่วยเหลือกันระหว่างภาคพื้นในอาซีของพวกเขา โดยเฉพาะคือขงเขตของประเทศอาเซียนของพวกเขา พวกเขามีสนธิสัญญาช่วยเหลือกัน ถ้าประเทศใดเจอภัยพิบัติ พวกเขาก็จะช่วยเหลือกันเข้าไปกู้ภัย และครั้งนี้เจอหนักที่สุดก็คือพม่าเป็นศูนย์กลางเนาะ จุดเริ่มต้นคือ 8.2 ริกเตอร์ ลึกเข้าไป 10 กิโลเมตร แผ่นดินแบ่งแยกออกเป็นสองฝักสองฝ่าย มีน้ำไหลออกมาจากฮูตามหน้าดิน ตามเฮือนซานบ้านช่อง จึงเฮ็ดให้บรรดา FC ขออภัย จึงเฮ็ดให้บรรดาประชาชน พ่อแม่ประชาชนอยู่แถวนั้น อกสั่นขวัญผวา เกิดมาจากท้องพ่อท้องแม่บ่เคยเจอปัญหานี้จักเทื่อ ทีแรกๆ มื้อแรกที่พวกเราเห็นข่าว พวกเราก็เห็นข่าวจากประเทศไทย เห็นแต่อยู่เมืองไทยตึกถล่ม คนแล่นหนีกันระเนระนาดเนาะ พวกเราก็คิดว่าไทยหนักสุดแล้วในเหตุการณ์ครั้งนี้ แต่ว่าผ่านไปบ่กี่เท่าใดชั่วโมง เห็นคลิปจากพม่า ค่อยส่งออกมาเทื่อละเล็กละน้อย ห้วย พม่าหนักกว่าไทยหลายสิบเท่า บ่แม่นหลายเท่า เป็นสิบสิบเท่า อันเห็นตึกไทยถล่มน้ำตึกสองตึก พม่าเป็นร้อยร้อยตึก เฮือนซานบ้านช่องสองชั้นสามชั้น ส่วนใหญ่อยู่ทางพม่าก็ตึกที่ถล่มบ่ได้ตึกสูงตึกใหญ่คือไทยเนาะ เป็นตึกประมาณสามสี่ชั้น ถล่มเป็นร้อยร้อยตึก โอ้โห นี่มันรุนแรง วัดวาอารามเจดีย์เนาะ วัดที่มีชื่อเสียงอยู่ทางพม่าน่ะ โอ้โห ระเนระนาด พ่อแม่ประชาชนอกสั่นขวัญเสียเนาะ หลังจากนั้นทีมงานอยู่พม่าก็บ่ธรรมดาเนาะ ประเทศพม่าก็ถือว่าเป็นประเทศหนึ่งที่มีคุณภาพทางด้านกองกำลังทหารเนาะ เขาก็มีหน่วยกู้ภัยของเขา มีชุดยูนิฟอร์มแบบมีมาตรฐานโลก แต่ว่ามันก็ยังบ่เพียงพอ เฮาจึงเห็นเนาะ ประเทศจีนประเทศแรกลุกเข้าไปช่วยเหลือประเทศพม่าได้อย่างท่วงทัน และประเทศที่สอง ประเทศที่สาม นั่นก็คือทั้งสิงคโปร์และก็มาเลเซีย ต่อมาล่าสุดก็คือรัสเซียที่เข้าไปเนาะท่านผู้ชมเนาะ และพวกเฮาเจ้าข้อยก็ตั้งคำถาม เฮ้ย เป็นหยังประเทศเหล่านั้นต้องไปช่วยประเทศพม่า เป็นหยังต้องบ่มาช่วยประเทศไทยแน่ เป็นหยังต้องไปเอาใจแต่ประเทศพม่า หรือว่ากลุ่มประเทศเหล่านั้นบ่ให้เกียรติไทยบ่ บ่ฮักประเทศไทยบ่ มันบ่แม่นแนวนั้นเด้อท่านผู้ชมเนาะ อิงตามการประเมินของหน่วยกู้ภัยของนานาชาติแล้ว พม่าหนักกว่าประเทศไทยเป็นสิบสิบเท่า แล้วอีกอย่างเกิดเหตุอยู่ประเทศไทยส่ำนี้น่ะ คือไทยฮับเอามืออยู่ ไทยเอาอยู่ คือคุณภาพของหน่วยกู้ภัยของไทย เรื่องเงินเรื่องคำกำแก้ว คือไทยเป็นประเทศหนึ่งแหละที่เรื่องกู้ภัยนี่ได้ระดับโลก และมีมาตรการ และมีมาตรฐานระดับโลก เรื่องความช่วยเหลือมีหลายหน่วยงานที่จับมือกันร่วมมือกัน เกิดปุ๊บแล่นเข้าไปปั๊บ มีครบครันทุกอย่างแล้ว เพราะฉะนั้นแล้วบ่จำเป็นต้องให้คนอื่นเข้ามาช่วยเหลือ เพราะว่าครั้งนี้ก็ถือว่าบ่หนักบ่หน่วงพอปานใด เพราะฉะนั้นแล้วพวกเฮาจึงบ่เห็นกองกำลังหน่วยกู้ภัยจากต่างชาติเข้ามายังประเทศไทย เขาจึงลุกเข้าไปช่วยประเทศพม่า และประเทศที่ล่าสุดน้องใหม่ไฟแฮงที่สุด ทั้งๆ ที่ประเทศตนเองก็เจอภัยพิบัติครั้งนี้เช่นเดียวกัน และเกิดความเสียหายยิ่งใหญ่มหาศาล แต่ว่าไทยก็คือไทย ไทยเป็นประเทศหนึ่งนี่แหละที่อยู่ในประเทศอาเซียน ที่ประเทศอ้อมข้างเกิดปัญหา เกิดภัยพิบัติ ไทยต้องยื่นมือเข้ามาช่วย ซึ่งเป็นประเทศหนึ่งที่ให้สหประชาชาติอาเซียนของพวกเฮานี่นะ ที่ให้ความไว้เนื้อเชื่อใจ บ่ว่าจะลาวเกิดอีหยังต่างๆ เรื่องน้ำทกน้ำท่วม เขื่อนตกเขื่อนแตก เกิดอีหยังคือไทยจะเข้ามาช่วยเหลือเป็นชาติแรกเลยท่านผู้ชมเนาะ แล้วครั้งนี้ไทยก็แบ่งกองกำลังของตนเองจากทหารบกของไทยลุกเข้าไปช่วยพม่า ซึ่งเป็นประเทศสุดท้ายที่เข้าไปช่วยเนาะ ไทยได้ส่งกองกำลังจำนวน 55 คนไปช่วยเหลือเมียนมากู้ภัยพิบัติแผ่นดินไหวครั้งนี้เนาะ วันที่ 30 เดือน 3 ปี 2025 ท่านภูมิธรรม เวชยชัย รองนายกรัฐมนตรี ซึ่งท่านเป็นรัฐมนตรีกระทรวงป้องกันประเทศ หรือว่ากระทรวงกลาโหมที่ประเทศไทยเว้าเนาะ ลาวต้องอ้องว่ากระทรวงป้องกันประเทศไทยเนาะ เป็นประธาน ในพิธีส่งกองกำลังกองทัพไทย 55 คนช่วยเหลือเมียนมา เพื่อกอบกู้ภัยพิบัติจากแผ่นดินไหวครั้งนี้ กำลังดังกล่าวแบ่งออกเป็นแปดชุดปฏิบัติงาน เช่น หน่วยกู้ภัยเขตในเมือง ชุดแพทย์ฉุกเฉิน ชุดประเมินความเสี่ยง และก็ชุดสื่อสาร พร้อมเบิ่งแยงคนไทยในภาคพื้น ภายใต้ความควบคุมของกองบัญชาการประเทศไทย อยู่ในประเทศเมียนมาก็มีคนไทยเช่นเดียวกัน ท่านผู้ชม มีไทย มีจีน มีหลายชาติที่ไปทำมาค้าขายอยู่ในนั้นก็มี แล้วหนึ่งในนั้นก็คนไทยก็หลายเติบ คนไทยกับคนจีนนี่หลายเติบ อยู่ในประเทศไทยก็มีคือกัน คนเมียนมาหลาย คนลาว คนกัมพูเชีย สามชาตินี่หลายที่สุด อยู่ในตึกถล่มอยู่ในประเทศไทยนี่ โอ้โห แต่ข้อยเชื่อว่าเนาะ ไทยเอาอยู่ และไทยก็จะช่วยเหลือชดเชยให้ผู้ที่เกิดปัญหา คันกรณีว่าออกจากตึกบ่ได้ ถ้าหากว่ามีการเสียชีวิตอยู่ในนั้น คือไทยเขาจัดให้อย่างสมเกียรติ และเขาเอิ้นว่าหยัง เขาชดใช้ค่าชีวิตนี่ ถือว่าให้ครอบครัวอยู่ทางฝั่งลาวนี่ ถือว่ามีอยู่มีกินเนาะ สามารถเอามาตั้งต้นได้ก็แล้วกัน แล้วบัดนี้คนที่อยู่ในประเทศเมียนมา ข้อยก็คิดว่าประเทศเมียนมาเขาก็เป็นประเทศหนึ่งที่อยู่ในอาเซียนของพวกเรา ถึงว่าบ่ร่ำบ่รวย แต่ก็ติดหนึ่งในสี่ในห้าประเทศที่ค่อนข้างว่ามีเงินคำกำแก้ว ถึงว่าเป็นประเทศที่ค่อนข้างว่าเจริญกว่าลาวเฮาหลายเนาะ แต่ว่าเป็นหยังต่างชาติจึงลุกเข้าไปให้การช่วยเหลือประเทศพม่า เพราะว่าเหตุการณ์ครั้งนี้มันใหญ่หลวงที่สุด ถ้ามาเทียบแล้วแผ่นดินไหวอยู่ประเทศพม่านี่อาจจะใหญ่กว่าสึนามิที่ท่วมภาคใต้ของไทยสุดแล้วด้วยซ้ำไป เฮือนซานบ้านซองของพ่อแม่ประชาชนน่ะ หลังชั้นหนึ่งสองชั้น วัดวาอาราม โอ้ พระสงฆ์องค์เจ้าหนีระเนระนาด ท่านผู้ชม ถ้าผู้ใดเห็นนี่ ตามภาพประกอบเลย ถือว่ามันหนักหน่วงได๋ คนขวัญลงขวัญอ่อน เขาก็ว่า โอ้ย ธรณีพิโรธ เกิดมา 50-60 ปีบ่เคยเจอแบบนี้ แผ่นดินยะ ถ้าว่าคิดว่าเฮาไปอยู่ในสถานการณ์นั้น พวกเจ้าคิดว่ามันจะส่ำใด แผ่นดินยุบ แผ่นดินยะ อ้าออกเป็นคลองยาวเป็นหลายกิโล โอ้โห คันถ้าว่าคือสมัยแต่ก่อนบ่มีโลกโซเชียล เขาก็สิว่า โอ้ มันเกิดอีหยังขึ้นวะ โอ้ ก็คือสิว่าผีป่า พระเจ้าองค์ใดน้อ โกรธเคืองโกรธแค้น จึงว่าเฮ็ดแนวนี้ สิว่าแนวนั้นเด้ นางธรณีเฮ็ดเด้ แต่ทุกมื้อนี้มันบ่แม่นนางธรณี นางธรณีอีหยังดอก พญานงพญานาค บ่แม่นดอก แผ่นดินไหวก็คือแผ่นดินไหว ท่านผู้ชมเนาะ เอ้า ก็เอาความคืบหน้าของการกู้ภัยอยู่ประเทศไทยและประเทศพม่า มาเล่าสู่กันฟัง ขอให้ทุกคนอยู่รอดปลอดภัย และขอให้กู้ผู้รอดชีวิตให้ออกมาได้อย่างฮีบด่วนเนาะ ให้มันได้มาตรฐานคือประเทศไทยเด้อ ต้องขอขอบบุญขอบคุณหลายชาติ โดยเฉพาะคือประเทศไทย บ้านตนเองก็เจออุทกภัยเช่นเดียวกัน แต่ยังมีน้ำจิตน้ำใจแบ่งไปช่วยเหลือเพื่อนบ้านอย่างประเทศพม่า ถึงแม้นว่าเนาะ ทางโลกโซเชียลนี่ไทยกับพม่าก็บ่ค่อยถืกกันพอปานใด แต่เวลาเกิดเหตุเกิดหยังมาช่วยกัน บ่ต้องแบ่งแยกชาติ บ่ต้องแบ่งแยกศาสนา ท่านผู้ชม ขอชมเชยประเทศไทยอีหลีจากน้ำใจคนลาว ขอฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี